오늘 해볼 거는 최고의 인생 명화. 인생 명화? 인생 영화 월드컵입니다. 128강 무작위로 대결 스타트. 업 대 프리 윌리? 돌고래 영화인가요? 저는 어... 업 하겠습니다. 우선은 캐릭터를 여기다 두고 저는 이쪽 이걸 선택하도록 하겠습니다. 코코 대 주라기 공. 제가 주라기 공원을 안 봤어요. 코코는 봤거든요. 그래서 이쪽에 있는 코를 선택하도록 하겠습니다. 비포 선라이즈 대 트랜스포머. 사실 둘 다 안 봤어요. 둘 다 안 봤습니다. 비포 선라이즈님 들어봤어요. 보고 싶었었는데 한번 못 봤나? 그랬던 걸로 알고 있는데 트랜스포머 같은 약간 로봇 나오는 건 좋아하진 않는데 2007년도 개봉인 거라 못 봤을 거예요. 이거는 언제 한 거지? 그냥 아무거나 선택할게요. 어, 어, 이 두 영화는 뭐죠? 어, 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 둘 다 처음 듣는 건데? 어, 이게 딱 봐도 진짜 옛날 것 같아 보여서 그냥 아무거나 할게요. 부산행은 진짜 재밌긴 했었어요. 그래서 저는 부산행 이거 이걸 선택하도록 하겠습니다. 부산행. 이거야. 터미네이터 대 인크레더블. 아, 저는요. 저는 여기 이걸 선택하도록 하겠습니다. 인크레더블 선택했습니다. 애니 같은 건 좋아. 이건 봤어. 재밌어요. 범죄와의 전쟁 대 AI. 딱 봐도 옛날 영화 같아 보이죠? 근데 나 범죄와의 전쟁을 안 봤어요. 근데 또 이거는 좀 들어본 영화이기 때문에 이거 하겠습니다. 범죄와의 전쟁. 매트릭스 대 스파이더맨 노웨이 홈. 제가 마블을 되게 좋아하는 사람이기 때문에 스파이더맨 재밌게 봤어요. 그래비티 대 천국의 아이들. 이런 영화 아시죠? 이런 영화. 옆에 있는 이 그래비티. 과학 시간을 선생님들 막 보여주고 그런 영화란 말이에요. 근데 이거는 이 천국의 아이들 이런 영화는 처음 들었거든요. 그래서 그래비티는 하도록 하겠습니다. 판의 미로 대 마이너리티 리포트? 솔직히 몰라요. 둘 다 몰라요. 그래서 판의 미로 되게 재밌어 보니까 이거 하겠습니다. 겨울왕 때 쇼생크 탈출. 그러게요. 처음 듣는 영화들이 많네. 쇼생크 탈출이 뭔지 모르니까 겨울왕국 하겠습니다. 인생 영화는 아니에요, 솔직히. 미스 리틀 선샤인 대 버드맨. 약간 외국 거랑 같이 한 거거나
아니면 한 번도 그냥 본 적 없는 영화인데 나왔다던가 이런 것 같은데 둘 다 모르겠어요. 엠마 스톤 알고요. 다 모르니까 이거 할게요. 인사이드 아웃 대 사운드 오브 뮤직. 그 인사이드 아웃은 봤어요. 근데 사운드 오브 뮤직 못 봤단 말이에요. 그래서 오늘 저도 그런 것 같아요. 저는 그럼 인사이드 아웃 하겠습니다. 진짜 뭐 첫사랑을 떠올리는 가장 아련한 모시기 일본 영화네요. 오겐키 데스까? 일본 영화 대 해외 외국 미국 아메리카 영화 아무거나 할게요. 저 옛날에 그 선생님 되고 싶어하는 애들 모아놓은 동아리 이름이 I am 쌤이었거든요. 갑자기 생각났어요. 그래서 이거 해보겠습니다. 신세계 대 스피드. 신세계 하겠습니다. 이정재, 최민식, 황정민 이렇게. 아마데우스. 뭐야 이거는. 브루스 올마이터? 대체 몇 년도 건데 아카데미 8개 부문 수상한 영화라고 하네요. 아마데우스 이거 하죠. 찰리와 초콜릿 공장, 레이더스. 제가 안 보긴 했는데 가끔씩 그 유튜브 쇼츠인가 뭐 나와요. 이거 하겠습니다. 레옹 대 데브. 레옹 하돌래요. 굿바이 마이 프렌드 엣지 오브 투모로우. 지금 뭐가 뭔지 모르겠다. 토이스토리 대 조지아. 이거 공포 영화인가요? 토이스토리 3를 안 봤는데 이거 하도록 하겠습니다. 악마는 프라다를 입는다 대 드래곤 길들이. 제가 악마는 프라다를 이 영화에 대해서 되게 할 말이 많아요. 이 영화에 대해서 되게 이쪽 영화에 대해서 할 말이 많습니다. 이쪽 영화도 제가 어딨어? 이쪽 영화도 제가 안 본 건 아니에요. 근데 이 영화를 한 10번을 봤어요. 그 막 음악 선생님이 시험 끝나면 막 보여주시고 근데 음악은 또 시험을 안 치니까 고등학생이나 중학생 때 막 미술 시간 때나 선생님들이 이거 맞춰줬어. 진짜 악마는 프라다를 입는다. 그래서 저는 좀 많이 본 악마는 프라다를 입는다를 선택하려고 하겠습니다. 마스크 대 8월의 크리스마스. 솔직히 몰라요. 근데 마스크는 알거든요. 이거 하겠습니다. 포레스트 검프 대 라이언 킹. 라이언 킹. 모시기. 재밌었어요. 되게 재밌긴 한데 여러 번 보면 재미없어요. 라이온 킹 하겠습니다. 오, 진짜 뭔지 모르겠다. 맷 데이먼. 조커 대 트루먼 쇼. 트루먼 쇼. 맞아? 레오나르도 디카프리오가 나오는 영화군요. 킹콩 대 가위손? 사랑을 만질 수 없는 잔인한데 이거. 이터널 선샤인 대 괴물. 우리나라 거가 둘 다 아니네. 얘는 우리나라 거였네. 진 캐리가 나오는 영화를. 뭔지 모르겠다 진짜. 괴물 합시다 괴물.
나 이거 보고 싶었었는데. 이거 최근에 나온 영화잖아요. About Time. 제가 그거 보려 했었거든요, 영화관에서. 못 봤어요. 보고 싶네요. 타이타닉 대 인터스텔라. 자, 인터스텔라도 말이 많아요. 과학 선생님 국룰 영화. 인터스텔라. 타이타닉은 뭐 이제 음악 선생님들 국룰 영화겠죠? 왜냐면 음악이 많이 나오고 이쪽은 약간 과학, 이쪽은 과학 느낌이니까. 아, 좀 크게 할까요, 화면을? 너무 작았구나. 어? 괜찮아요. 어차피 인터스텔라 선택하려 했으니까. 음. 실수로 눌러버린 것. 반지의 제왕 안 봤는데. 로키. 말할 수 없는 비밀. 음, 말할 수 없는 비밀 할게. 파이트 클럽 대 블라인드 사이드. 음, 근데 어딨어? 내 손. 제가 이 영화를 한 번 봤어요. 미술 선생님인가? 미술 선생님이 보여주셨는데 그냥 뭐 봤어요. 재밌게. 그냥 재밌는 영화니까 이거 할게. 니모를 찾아서. 오, 미션 임파서블. 톰 크루즈 영화. 에, 어, 근데 대부분 학교 잡았어. 중학교, 고등학교 때. 저는 이거 하겠습니다. 보헤미안 랩소디. 이거 영화관 가서 봤었거든요. 재밌었습니다. 라라랜드. 제가 라라랜드를 안 봤어요? 저건 어떻게 해? 저렇게 돼? 내 팔. 관절 꺾이는 소리 들려. 저는 라라랜드 하겠습니다. 라라랜드 보고 싶긴 하네요. 2020년에 또 나왔나 보네. 진짜 모르는 영화 너무 많은데요. 외국 영화랑 섞여 있어서 그런 것 같기도 하고. 백투더 퓨처이 너무 옛날 거 아닌가 이거? 라이언 1번 구하기 죽은 시인의 삶을. 뭔가 둘다 본 것 같기도 하고 아닌 것 같기도 하고 본 것 같긴 하네요. 죽은 시인의 삶. 주토피아 재밌어요. 주토피아 진짜 꿀잼. 이 토끼 제가 주토피아 잠옷이 있어요. 잠옷에 저희 토끼 주디가 걸려 있어. 주토피아, 보이후드, 이티도 봤고요. 나 홀로 집에 재밌어요. 맨날 크리스마스 때 보는 거. 제가 인턴을 봤어요. 인턴 봤기 때문에 인턴 하겠습니다. 보디가드 대 아저씨? 모르겠어요. 아저씨 하겠습니다. 해리포터와 마우스 아이돌. 제가 해리포터 시리즈를 좋아요. 약간 뭐지? 판타지 좋아요. 판타지. 야, 그래서 해리포터 하겠습니다. 너의 이름은 키미노 나나이와.
너의 이름은 하겠습니다. 아바타 대 타짜. 둘 다 안 보긴 했지만 진짜 들어본 거죠. 타짜 할게요. 시간을 달리는 소 이거 보고 싶긴 하다. 어벤져스. 저 어벤져스 진짜 좋아합니다. 마블 팬이기 때문에 어벤져스. 기생충 아메리칸 셰프. 아, 기생충은 상까지 받은 상이긴 한데 제가 안 받고요. 아메리칸 스수? 아메리칸 셰프는 그 있지 입시 때문에 봤습니다. 입시 때문에 말이 꼬인다. 입시 때문에 본 영화고요. 가정 시간이었나? 동아리 시간이었나? 봤습니다. 아메리칸 셰프. 승과 치유의 행방불명. 진짜 재밌죠 이거. 맘마미야, here I go again. How can I resist you? 맘마미야, 빰빰빰. 예. 맘마미야 하겠습니다. 주만지 대 사랑고용. 뭐야 이건 또. Life of Pi. 이거 하고요. 이제 시작됐다. 그냥 솔직히 말하면은 스파이더맨 대 어벤져스거든요. 네, 한번 봅시다. 오, 깜짝이야. 저는 어벤져스나 스파이더맨 되게 좋아하고 해리포터도 좋아해요. 해리포터 재밌으니까. 네, 이 지금까지 이 무식이냐 이거 최고의 인사의 영화 월드컵이었고요.